ครับผม พี่น้อง มื้อนี้ก็สวัสดีครับผม มื้อนี้หลายรายการเนี่ยครับ โอ้โห ชีวิตก็ต้องเดินต่อไปนะพี่น้องเนาะ สู้กันต่อไปครับผม มาสูบน้ำใส่ข้าวครับผม ข้าวกำลังสิงาม เริ่มต้องมีน้ำครับผม ขังเพื่อที่เขาจะให้ต้นกอ ให้กอใหญ่ ออกรวงใหญ่ครับพี่น้องเอ้ย เดี๋ยวบ่าวน้องก็เตรียมตัวตั้งสูบก่อนเด้อครับพี่น้องเด้อ ปลูกบักพร้าวเพิ่มครับผม สองหน่วย ได้พันธุ์มาเนาะ ชีวิตก็ต้องเดินต่อไปครับผม อยู่ด้านล่างเฮานี่แหละพี่น้อง ตัดหญ้านำเนาะพี่น้องเนาะ ท้อได้แต่อย่าถอย คันเป็นบักพร้าวแล้วตัดห่างออกเลยครับ มันสิแห้งเร็วครับผม โอ้ หันหน้าไปทางพุ้น ทิศตะวันออกพี่น้อง เนี่ย ห่างกัน แต่ละต้นนี่ 7-8 เมตรครับผม เพราะว่าฮากมันหากินไกลพี่น้อง เอาครับเนาะ เดี๋ยวบ่าวน้องสิตัดหญ้าต่อครับผม หลายอย่างพี่น้อง นี่ครับ เครื่องตัดหญ้า สูบน้ำสาครับผม พอดีน้ำสามันหลายนะครับเนาะ ข้าวกำลังงามพี่น้อง ชีวิตต้องเดินต่อไป ท้อได้แต่อย่าถอย เนาะพี่น้องเนาะ นี่ครับผม สูบน้ำไป ต้นไม้ต้นใดกำลังสิใหญ่กะใหญ่ไป เสริมๆ กันไป ให้มันเต็ม ให้มันทั่วสวนครับผม เพื่ออนาคตภาคหน้า เพื่อลูกหลานครับผม เนาะพี่น้องเนาะ บ่าวน้องก็ตัดหญ้าก่อนครับผม สิพารีวิวครับผม หม่องที่ตัดหญ้าเนาะพี่น้องเนาะ โอ้ พี่น้องครับผม เดี๋ยวพักเครื่องก่อน ตัดหญ้าแล้วก็พักเครื่องก่อนครับผม ต้องคืนน้ำมันสิเบิดแล้ว เติมน้ำมันไว้เลย คือเครื่องเย็นจักหน่อยเนาะพี่น้องเนาะ ทำให้ดีที่สุดครับผม ทุกสิ่งทุกอย่างมีค่าใช้จ่ายหมดแล้วพี่น้อง ค่าน้ำออกน้ำมัน เฮาก็ต้องเสียภาษีเรียบร้อย เต็มละ พักยกไว้ก่อนครับ สู้ต่อไปครับผมพี่น้อง ความจนไม่มีอยู่ในหมู่คนขยัน นี่ครับผม จงสู้ต่อไป นากา ตัดหญ้าครับผม เดี๋ยวบ่าวน้องก็จะไปตัดหม่องนั้นครับผม อยู่ข้างเถียงเนาะพี่น้องเนาะ ไปตัดหญ้าก่อน พักเครื่องไว้ก่อนครับผม เครื่องมันร้อนอยู่ เตรียมพร้อมครับผม เครื่องตัดหญ้า ตัดคนเดียวสองเครื่องเลยเนาะ ทำเป็นมันครับเนาะ เดี๋ยวไปตัดหม่องนี้ครับผม ตัดเพื่อที่จะได้ปลูกต้นไม้ต้นไหลไปเนาะพี่น้องเนาะ ให้พอให้ได้ร่มเงาคืนธรรมชาติครับผม คนเฮาทำลายธรรมชาติไปเกือบหมดละ เฮาต้องคืนธรรมชาติก่อนครับ คนเฮามันสุดแสนสั้นนักเนาะครับพี่น้องเนาะ เอาเวลาที่ทะเลาะกัน แย่งกัน มาทำมาหากิน สู้ไปเรื่อยๆ ดีกว่า ดีกว่าสิมาแก่งแย่งชิงดีกัน ผมไปตัดหญ้าเด้อพี่น้องเด้อ โอ้ ชีวิต คิดสั้นทำไม ครับผม พี่น้อง เพียบเลย งัดไปอันนี้ก่อนครับผม เกิดดีตัวครับ ถ้าเป็นประเภทแบบนี้ ครับ ความสำเร็จครับผม มันไม่ได้หมายความว่าทำวันนี้แค่วันเดียว ไม่ได้หมายความว่าแค่เพียงเส้นชัย แต่ต้องทำทุกวันครับผม พี่น้องทุกผู้ท่านครับผม นี่ ต้นที่บ่าวน้องปลูกแล้วนะครับเนาะ เห็นบ่พี่น้อง งามบ่ แบบเมล็ดเกิดเองครับผม นี่เนาะ มันบ่แม่นขี้ร้ายเด้อครับนี่ เห็นไหม รากเขาออกเร็วนะครับ เอาพี่น้องเนาะ สู้ต่อไปครับผม ไม่เลือกงานไม่ยากจน จนกว่าจะสำเร็จครับผม ชีวิตไม่ได้สวยงามและโรยด้วยกลีบดอกไม้เสมอไปครับผม สู้ต่อไป ไปครับคุณทอครับ กล้าพันธุ์น้อยๆ ที่ยิ่งใหญ่ครับผม ไม่มีใครมองเห็นอีกฟากฝั่งของพระจันทร์นะครับเนาะพี่น้องเนาะ เฮาต้องปลูกไปเรื่อยๆ ครับผม อนาคตข้างหน้าเฮาแนมบ่เห็น เฮาอย่าไปหวังว่าปลูกเสร็จแล้วก็สำเร็จเลย อย่าหวังเพียงแค่เส้นชัยครับผม เส้นชัยบ่ได้หมายความว่าเฮาสิชนะเสมอไปพี่น้อง แม่นบ่ หากไม่สำเร็จนี่ลูกฮวกครับ ตักน้ำรด ออกขาเอาละ ลวกอึ่งอ่าง เกิดงามแล้วครับ เอาครับพี่น้อง บ่าวน้องกะเตรียมตัว ขอตัวไปยามบักดันก่อนนะครับเนาะ พี่น้องทุกผู้ท่านครับผม อยู่ดีมีแฮงทุกผู้ท่านครับผม ดูแลสุขภาพทุกผู้ท่าน ร่ำรวยร่ำรวยครับผม ไม่เลือกงานไม่ยากจน